আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আর একটা ভিডিও লইয়া আইছি। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত বেশ ভালা আছি। আপনারা জানইন আমি আইছি আমার বাপর বাড়ি, তো একটু ফাঁকাইয়ার ঘুরাইয়ার, তো আপনারার লগে পরিবেশটা সুন্দর একটা পরিবেশ, তারপরে সুন্দর একটা প্রাকৃতিক দৃশ্য শেয়ার করলাম। ক্যামেরা হাতো নিছি সন্ধ্যার ঠিক 1 ঘন্টা আগে, তো বিকালবেলা আর কি, বিকালবেলার সুন্দর ই পরিবেশ, মাঠো গরু, ঘাস, তারপরে ছাগল, সবগুলা ক্যামেরার মাঝে বন্দি করিলাইয়ার। তারপরে আকাশো খুব বেশি মেঘ জমা, আপনারা দেখতা পাররা যে কোনো সময় বৃষ্টি অইবার সম্ভাবনা আছে। তো সকলরে জানাই ঈদ মোবারক। দেশ বিদেশো যে যেখানো আছইন সকলর প্রতি রইল অনেক অনেক দোয়া, অনেক অনেক ভালোবাসা। আর দেশ বিদেশর সবরে জানাই ঈদ মোবারক। তো একদিকে সুপারি থুড়া খাইয়ার আর কি, আর ভয়েস দিয়ার, জানি না কিলা অর, ভয়েস ক্ষমার দৃষ্টিতে দেখবা। এরপরে একদল আইয়া কমেন্ট করবা, মামুর ঘরর বনি নাইবা কমেন্ট করাত। উফ, ভয়েসো কত ভুল ধরবা, আমি যে খুশি অই। আমার ভিডিওর নিচে ইলা কেউরর কমেন্টস পাইলে যত ভিউ অয়, তারপরে কমেন্টস থাকিও তো 1 টেকা পাই নানি। আর আমি তো রুজিও কররাম, ঠিক আছে নানি, যেহেতু ব্লগ দেই, ভিডিও বানাই, ইতা থাকি তো ইনকামর লাগিউ, এমনে দেখাইবার লাগি নায়। তো ইতা আমার খুশি লাগে, ভিউ অয় তো ইতা কমেন্টো। আপনারা যে কমেন্ট করইন মাঝে মাঝে, মামুর ঘরর বনিন এক দুইজন আইন। এরপরে ইখানো আমার প্রাইমারি স্কুল, যে স্কুলো আমি পড়ালেখা করছি, গ্রামর ভিতরে সুন্দর একটা স্কুল, আমার লাগি বেশ সুন্দর, কারণ আমি স্কুলো কিতা 1 থাকি, শিশু 1 থাকি 5 পর্যন্ত ওই স্কুলেও পড়ছি, পড়ালেখা করছি। তো স্কুল আগর মতো না, ঠিক ও সাইডর ভবনটা এক রুম আর কি ইটা অইছে। এরপরে আমি, আমার ভাই বোন, আপনারার ভাইয়া, আমরা একটু হাঁটিয়ার রাস্তাত বার অইছি। সুন্দর একটা বিকাল আর কি শেয়ার করিয়ার আপনারার লগে, হাঁটিয়ার, তারপরে কলা বাগান দেখাইয়ার। ক্যামেরার মাঝে যা যা উঠের তা তা আপনারার লগে শেয়ার করিলাইয়ার নু। আমার ভালা লাগের আর অত সুন্দর লাগের, ভিউ খুব সুন্দর দেখা যার। আরেকটা কথা না কইলেই না, আপনারা অত সুন্দর সুন্দর কমেন্টস করইন আমার ভাই বনিন অকলে, আমি মুগ্ধ অই যাই। আমি ইলা সুন্দর নু কমেন্টস করতাম পারি না আপনারার ভিডিওর মাঝে, যার কারণে আন্তরিকভাবে দুঃখিত। আপনারার লগে একটা শেয়ার আমি প্রায় দিন করি, কিন্তু আমি সুন্দর কমেন্টস করি না, ভিডিও দেখি ফুল ওয়াচ করি, কিন্তু আপনারা যারা আমার কমেন্টস পাইন, মনো করবা আপনারার ভিডিও কিন্তু আমি পুরাউ দেখি, কুনু চুরাচুরি করি না, হাফ দেখি না বা একটু দেখি না, ই অভ্যাস আমার নাই। অন করিয়া কিন্তু full video watch করি, কমেন্ট করি, লাইক দেই। আপনারা ওলা আমার ভিডিও টাতে অবশ্যই ফুল ওয়াচ করবা, কমেন্টস করবা, লাইক দিবা। অনেক আছইন লাইক দেইন না, জানি না কেনে, লাইক দিলে কিতা অয় আল্লায়উ জানইন। বিকালবেলা আসলে মাঠো যত গরু, ছাগল, গ্রামর প্রাকৃতিক দৃশ্য কত সুন্দর লাগে, কারণ একটা অইলো আমার গ্রাম। আমি বড় অইছি ছোট থাকি ওখানোউ, আমার বড় অওয়া অউ গ্রামোউ, যার কারণে আমার কত যে ভালা লাগের, মায়া লাগের। তো আইলাম গ্রামো ফাঁকাইয়া উকাইয়া আর কি, যাইমু গিয়া আমার বাড়িত আইছি। আইয়াও ওখানো স্কুল, তখন আমি স্কুলর পিছন সাইড থাকি একটু দৌড়াইছি আর কি, সুন্দর লাগের দেখিয়া। আজকে যাইমু গিয়া, কালকে আইছি, আপনারা তো অবশ্যই জানইন ভিডিও কিতা করছিলাম, শেয়ার করছি আপনারার লগে একটা। তো দুই ভিডিও থাকবো ইখানোর, কারণ আমি আর কুনু ভিডিও বানাইতাম পাররাম না, ভিডিও বানানি যায় না, ভাই বোন সব একত্রিত অইছি তো, এক এক জাগা থাকি এক একজন এক একখানো অইছইন, আপনারা তো জানইন। তো এখানো অওয়ার পরে বেশ সময় যায় গিয়া আড্ডা, তারপরে ব্যস্ততার মাঝে আর ভিডিও ইয়ে করা, শ্যুট করতাম পারি না ভিডিও, বিজি অই যাই গিয়া আর কি। তো আটিয়ার ফাঁকাইয়ার বিকালবেলা রইদও নাই তেমন, অত ভালা লাগের ই টাইমটা আসলে। আকাশো ওয়েদার খুব ভালা, আকাশো একটু একটু মেঘ জমা আছে, তারপরে একটু একটু বাতাসও দের, অন্ধকার মুখা আছে, রইদ নাই। বেশ কিছু, বেশি আর কি রইদ থাকলে আটা যায় না, ভালা লাগে না। যেমন লাস্ট রমজান 4টা, লাস্ট চাইরটা রমজানও বেশি গরম আছিল, খুবই কষ্ট অইছে অনেকর জানি। ইনো একটা ছোটো আর কি কিতা পুকুর, যেটা আর কি আমার এক কিতা নানার বাড়ির সাইডে, নানা দাদা ককা, দাদার বাড়ির সাইডে দাদারও একটা সুন্দর পুকুরো অনেক মাছ আকি আছইন। তো আমি একটু শ্যুট করিয়া নিছি সাইডে থাকিয়া, আর যেহেতু আমার ঘরর গালাত ইতা, এর লাগি আটি আটি আওয়া যার আর কি। তারপরে দূরো ওই পাহাড়ও একটু ক্যামেরার মাঝে বন্দি অইছে, আপনারা দেখতা পাররা। আপনারার ভাইয়া আগে আগে যাইরা, আমি করে করে একটু ভিডিও শ্যুট করি যাই। আর যেহেতু একটু না একটু শেয়ার করার দরকার, আমি একদম শেয়ার করতাম পারিয়ার না, আপনারার লগে ভিডিও দিতাম পারিয়ার না ব্যস্তর দ্বারায়। তো আপনারার কিলা লাগের এই সুন্দর পরিবেশ, গাছ গাছালি সবুজ আর সবুজ, আপনারার সুন্দর লাগে নি জানাইবা। আর ঈদ আমার তো খুব ভালাও কাটছে, আগেও কইছি, ঈদর দেখতে দেখতে রমজান মাস গেলগি খুব তাড়াতাড়ি। আর ঈদ আইলো, আমরা সবে ঈদ পালন করলাম বা ঈদ কাটাইলাম, ভালাও লাগছে, ঈদ কাটছে সুন্দরভাবে। ঈদর ফাঁকানি তো আইছি আলহামদুলিল্লাহ, আওয়ার পর পর তো আইছি রাত্রে, আইয়া আর ভিডিও শ্যুট করতাম পারছি না। খাওয়া দাওয়া করছি, ইয়ে করছি, পরর দিনে একটু শ্যুট করি আপনারার লগে শেয়ার করছিলাম হয়তো বা। তারপরে ইখানো আমি আমার আরেক চাচার বাড়ির সাইডে আইছি। গ্রামর ভিতরে আসলে অউ এক আমার অউ বাড়ির গালাতাই পাশাপাশি চাচা তারার বাড়ি একদম কাছাকাছি আর কি, যার কারণে অইলোগি বেশি বাড়িঘর। জমিন, এক জমিন পরেও দুই তিনটা বাড়ি ওলা আর কি, বাড়িঘর বেশি, চাচা ইতা পাশাপাশি একদম। এর লাগি আমি গালা থাকি বেশ কিছু জাগা ধরতাম পারি, ভিডিওর মাঝে শ্যুট করতাম পারি। তো খুবই সুন্দর লাগের। ক্যামেরার মাঝেও কিলা অইছে জানি না, আমার তো সুন্দরও লাগের। আটি আটি যখন আমি ভিডিও বানাই আর আমার ভালাও লাগছে। তো ছোটই ভিডিওর লগে থাকার লাগি thank you so much. আসসালামু আলাইকুম।